괭이 갈매기의 노래. 문경희. 소리의 포문이 열리기 시작한다. 끼룩끼룩 끼룩. 마치 청탄처럼 사방에서 발사되는 새들의 함성에 귓속이 얼얼하다. 정말 그 노랗고 앙증맞던 부리에서 나오는 소리가 맞나 싶을 정도다. 복화술의 달인이라도 되는지 입술을 달싹거리는 기척도 없건만 새들이 내지르는 소리는 당차고도 호기롭다. 잡스러운 기운을 물리치는 의식이라도 치르는 듯 비장함까지 묻어난다. 괭이 갈매기 최대의 서식지답게 이 순간 섬의 존재감은 단연 갈매기 소리로 드러나고 있다고 해도 과언이 아니다. 소리와 소리로 고치를 짓고 누에처럼 들앉은 자그마한 형제봉. 독도도 귀청꽤나 따갑겠다. 눈을 감고 소리를 읽는다. 괭이 갈매기는 울음소리가 고양이와 닮아 이름이 붙여졌다고 한다. 그러나 내 귀에는 졸려 칭얼거리는 아기의 잠투정 같았다가 제 성질을 이기지 못하고 갈갈 넘어가 버리는 7살 떼쟁이의 막무가내 응석 같기도 하다. 쫑알쫑알 열대쌀 계집애들의 지칠 줄 모르는 수다가 저보다 요란할까. 한 놈이 앞장서면 질세라 우르르 따라 핏대를 올리고 한 놈이 멈추어 서면 다른 놈들도 슬그머니 잦아든다. 섬은 그런 새들을 다독다독 업어 달래고 있는 중이다. 갈매기들이 수굿해지자 바다가 한 무릎 다가앉는다. 유연하고 결 고운 물에도 걸러낼 것이 있는지 바다는 연신 체질을 멈추지 않는다. 차르르 몰려왔다 몰려갔다. 하얀 포말이 빚어내는 물의 파여름이 역동적인 동해를 증언하고 있다. 그제야 멀찍이 서 수평선을 밀고 오는 너울에 눈이 가고 답답하던 속이 뚫린다. 새와 바다의 이중주를 실시간으로 즐기며 나도 섬처럼 잠시 묵상에 든다. 아들 하나에 내리 딸넷을 두었던 아버지의 귀도 순환의 역사를 거쳐왔다. 듣기 좋은 꽃노래도 한철이라는데 자식이 아버지를 향해 쏟아내는 말 속에 어찌 아름다운 언사만 있었을까. 부모라는 순도 100%의 이타가 아니면 이기로 똘똘 뭉친 자식의 소리를 받아줄 너그러운 기가 어디에 있을라고. 때로 벼락 같은 호통을 예상한 적도 있었지만 그럴수록 아버지는 말씀을 아끼셨다. 저 섬처럼 내내 따뜻한 침묵으로 일관하셨다. 6 형제의 막내였던 아버지는 평생 고리무원의 외로운 섬이었다. 부모라는 비빌 언덕을 너무 일찍 잃어버린 아버지는 거취부터가 막막해졌다. 입을 해결하는 것이 삶의 전부이던 시절 아무리 코울리게 동생이라 할지라도 남은 혈육들에겐 버거운 입이었을지 모른다. 고육지책으로 남의 집 살이를 시작한 아버지는 혹독한 시간을 보낼 수밖에 없었다. 여려 빠진 고사리 손도 경제 원칙은 깔축 없이 적용되는 것이라서 새끼를 지불하고 산 노동력을
허비할 수는 없었던가 보다. 죽어도 못하겠는거라. 새벽같이 일어나 밤늦도록 허드렛 일을 하셨다는 아버지는 팔순을 넘긴 지금까지도 종종 그 남감했던 시절을 되새김질 하신다. 결국 시골집을 찾은 형수님을 무작정 따라 나섰던 것이 오랜 타향살이의 단초가 되었다고 한다. 세상에는 두 종류의 땅이 있다. 삶의 시발점이자 태를 묻은 고향과 아무리 오래 몸을 의탁해도 결국은 타향일 수밖에 없는 땅. 본향을 멀리 두고 써내려간 아버지의 일대기는 눈물 없이 볼 수 없는 한편의 영화였다는 것을 나는 수없이 느끼며 자랐다. 부처처럼 흔들리다 멈추어 선 곳이 생판타지인 남쪽의 항구도시였다. 그곳은 항상 사람들로 북적거렸지만 너나 없이 먹고 살기 위해 악다구니를 써야 하는 곳이었다. 고작 여남은 살이었던 아버지는 어떻게 하든 그 척박한 땅에 뿌리를 묻어야만 했다. 닥치는 대로 몸을 굴렸을 것이고 벌면 먹고 벌지 못하면 굶어야 하는 생활의 연속이었으리라. 비록 만나 손잡을 수는 없지만 같은 하늘 아래 형과 누이가 건재하고 있다는 믿음 하나가 그 모든 고충을 견디게 하는 힘이 아니었을까. 부모 형제도 고향도 울타리가 되어주지 못했던 현실 속에서 아버지가 세상에 찍은 좌표는 고독에 근사칠 수밖에 없었다. 세상이라는 바다가 수없이 아버지를 핥히고 갔다. 상처가 상처를 일으켜 세워 철철 피 흘리는 시간인들 오죽 많았을까. 다행스럽게도 세월이 약이 되어 그간 알게 모르게 몸과 마음으로 굳은 살이 앉아갔을 것이다. 사방 둘러 지극한 홀로였지만 고작 외로움으로 주저앉을 수 없다는 뚝심도 생겨나지 않았을까. 고난의 시간이 자산이 되었는지 내 기억 속의 아버지는 작고 왜소한 체구였지만 웬만한 세파에는 끄덕도 않으셨다. 가정을 꾸리고 자식을 건사하면서 아버지의 뿌리는 더 악착을 떨 수밖에 없었다. 5 자식의 초롱초롱한 눈마구는 무거운 숙제인 동시에 아버지를 살게 하는 힘이기도 했으니까. 먹이고 입히고 가르치고 풍족하게 누려보지 못했던 부모의 정을 자식에게만은 줄이게 하지 않겠다는 의지가 아버지의 2 발까지 꽁꽁 묶어버렸는지 모른다. 바닥에 닿아본 사람은 안다. 그 바닥이 얼마나 무참한 것인지. 아버지는 당신이 일구어온 바닥의 시간을 대물림하지 않기 위해 누구보다도 열심히셨다. 명절에도 집안의 대소사에도 선뜻 고향을 찾아 나서지 못했지만 그럴수록 그리움의 바다는 시퍼렇게 아버지를 출렁했을 게다. 그런 아버지를 디딤돌 삼아 우리는 날갯짓을 시작했다. 아버지의 가슴을 쪼아 배를 채웠고 아버지의 가슴에 배설을 했다. 마치 타고난 깜냥이라는 듯 제 멋대로 우쭐대며 세상을 물어다 나르기도 했다. 아버지의 주머니를 털어 밥을 먹고 옷을 사고 차를 마셨다.
평생 아버지를 움츠리게 했던 가방끈이라는 것도 길게 늘려 잡았다. 내 번듯한 오늘이 당신께서 지불한 외로움의 대가라는 것을 알면서도 바쁘다는 핑계로 눈 감고 귀를 닫아왔다. 자식들은 점점 영역을 넓혀갔지만 아버지는 여전히 섬을 벗어나지 못하셨던 셈이다. 해묵은 가구처럼 돌아보면 언제나 그 자리에 계시는 아버지인 줄 알았다. 늘 내가 우선이었고 뒷전의 아버지는 먼 내일로 미루어 두기를 반복했다. 한 그루 겉목으로 세상에 우뚝 서는 일이 아버지의 외로움을 보상할 것이라며 그런 나를 합리화하기도 했지 싶다. 와중에도 돌아갈 곳이 있다는 일말의 안도감으로 존재해 준 것이 아버지였음을 어찌 부인하랴. 후회는 왜 항상 한 걸음씩 늦어버리는 것인지. 당신의 병상을 지키며 자식들은 다시 아버지라는 섬으로 모여들었다. 따개비처럼 당신의 발치에 들러붙어 조잘조잘 단 한 번도 아버지만을 위해 자신을 접어보지 못했다는 자책감 때문이었을까. 약속이나 한 듯 우리는 가장 따뜻한 언어로 아름다웠던 시절을 읊조리고 가장 다정한 목소리를 끄집어내어 위안의 노래를 불렀다. 그것이 잠시나마 아버지를 부시처럼 환하게 켜주기는 했지만 이제는 말문을 열 기력조차 내지 못하신다. 더 이상 마지막이라는 단어에서 자유롭지 못하시다는 예감 때문일까. 내내 보고 만지고 있어도 왜 그렇게 아버지가 한없이 그리워지는 것인지. 갈매기들이 다시 목청을 키우기 시작한다. 무건으로 침잠하는 섬, 독도를 건져 올리는 동아줄 같은 소리다. 바다는 한 걸음 물러나고 섬이 귓속으로 도드라진다. 자꾸만 의식의 밑바닥으로 가라앉는 아버지. 당신을 향한 노래에 더 힘을 실어야 하는 이유가 내 안으로 도들새김 된다.